네, 반갑습니다. 경상남도교육청 예술교육원 해봄에서 나무로 해봄 수업을 담당하고 있는 황교길 강사입니다. 오늘 체험할 물품은 수시 체험 프로그램 언밸런스 소파 테이블 만들기인데요. 다 같이 한번 보도록 하겠습니다. 그런데 이 재료가 어떻게 만들어졌는지 가공 방법을 한번 보고 오도록 할까요? 자, 어떠셨나요? 가공하는 게 결코 쉽지만은 않죠? 하지만 조금만 연습해보면 우리 교직원님들도 충분히 할 수 있다는 것을 알려드립니다. 오늘 체험할 이 물품은 첫 번째 샌딩 작업부터 시작해서요. 그 다음 표면 처리, 표면을 저희가 스테인으로 마감을 할 겁니다. 스테인으로 마감을 하고 다시 조립을 한 후에 최종적으로 우리 가구용 오일로 이 상판을 닦을 겁니다. 그럼 지금부터 정말 시작해 보겠습니다. 출발하겠습니다.